이곳은 김천시에 위치하고 있는 김호중 가수의 소리끼리입니다. 김호중 거리입니다. 많은 전국에서 김호중 팬님들이 아리스 회원들이 많이 오셔서 사진촬영도 하고 있습니다. 아! 전국에서 많이 오셨군요. 여러분 이곳은 김호중 소리끼리입니다. 김호중 소리끼리 김호중 가수의 김호중 가수입니다. 캔들이 사진촬영을 하고 있군요. 많은 분들이 오셨습니다. 김호중 이곳은 김호중 소리끼리입니다. 김천에 위치하고 있는 김호중 소리끼리입니다. 김호중 소리끼리입니다. 많은 분들이 오셨습니다. 김호중 소리끼리입니다. 많은 분들이 오셨군요. 김호중 소리끼리입니다. 김호중 소리끼리